హలో అండి, మనం ఇప్పుడు కర్నూలు నుంచి బెంగళూరు హైవే రోడ్లో ఉన్నాము. మనం చూస్తున్నాం ఈ బస్సు ఇప్పుడు చూస్తున్నాము. ఈ మధ్యలో ఒక యాక్సిడెంట్ జరిగింది ఇక్కడ. ఇది కరెక్ట్గా చిన్న టేకూరు రోడ్లో ఉంది, హైవేలో. ఇక్కడ చూస్తుండొచ్చు, ఆల్మోస్ట్ బస్సు మొత్తం కాలిపోయింది. చాలామంది చెప్తున్నట్టుగా దాంట్లో నుంచి బతికి బయటపడిన వాళ్ళు చెప్తున్నదిగా అవతల పక్క నుంచి దూకి పడినారని చెప్తున్నారు. చిన్న సిలిండర్ కూడా ఉంది ముందర. చాలా భయంకరంగా ఉంది. కర్నూలులో కాదు, మొత్తం దేశంలోనే మొట్టమొదటిసారి ఇలాంటి ఇన్సిడెంట్ జరిగినట్టు కనపడుతుంది, ఇంత పెద్ద ఇన్సిడెంట్. సో ఈ బస్సు అయితే మెయిన్ రోడ్ నుంచి పక్కకు తీశారు. మొత్తం ఇదంతా అద్దాలంతా పడినవి ఉంది మొత్తం. చాలా ఏమైంది ఇక్కడ కావట్లేదు వద్దొద్దా నాన్న అన్న, వద్దురా కాదు కరా చెప్తా.